హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మీ ఇంటి వంటలు. ఈరోజు మన రెసిపీ వచ్చేసి బియ్యం పిండితో చిప్స్. చాలా అంటే చాలా టేస్టీగా ఉంటాయి, అలాగే క్రిస్పీగా కూడా ఉంటాయి. ఒక్కసారి మీరు కూడా ట్రై చేసి చూడండి, తప్పకుండా నచ్చుతుంది మీకు కూడా. ఇప్పుడు దీన్ని ఎలా చేయాలో చూద్దామా. దీనికోసం ఫస్ట్ ఒక కడాయి పెట్టుకుని దాంట్లో 1 కప్పు వాటర్ యాడ్ చేసుకోవాలి. నేను అన్నీ ఈ కప్తోనే మెజర్ చేస్తున్నాను. వాటర్ వేసుకున్న తర్వాత దీంట్లో సాల్ట్ వేసుకోవాలి. జస్ట్ కొంచెం సాల్ట్ అయితే సరిపోతుంది. తర్వాత వాటర్ అన్ని బాయిల్ అయ్యే వరకు బాయిల్ చేసుకోవాలి. వాటర్ బాయిల్ అయిన తర్వాత ఈ కప్తోనే బియ్యం పిండి తీసుకోవాలి. బియ్యం పిండి 1 కప్ తీసుకున్నాను. తీసుకొని బాగా మిక్స్ చేస్తూ వాటర్ అలాగే పిండి కలిసేంత వరకు కలుపుకోవాలి. 1 కప్పు పిండికి 1 కప్పే వాటర్ వేసుకోవాలి. ఇలా మొత్తం కలిపేసుకోవాలి. ఇలా మొత్తం కలిపేసుకున్న తర్వాత దీనిపైన మూత పెట్టుకొని గోరువెచ్చగా అయ్యేంత వరకు పక్కన పెట్టుకోవాలి. అది గోరువెచ్చగా అయిన తర్వాత ఒక ప్లేట్ తీసుకొని ఈ పిండినంతా ఆ ప్లేట్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. ఇలా ప్లేట్లోకైనా లేదంటే ఒక ప్లాట్ఫామ్ మీదైనా ట్రాన్స్ఫర్ చేసుకోవచ్చు. చేసుకొని ఇలా పిండిని మొత్తం చేత్తో బాగా గట్టిగా నొక్కుతూ కలుపుకోవాలి. అవసరమైతే ఇలా కొంచెం చేయిని తడి చేసుకుంటూ కలుపుకోవాలి. ఇలా గట్టిగా నొక్కుతూనే కలుపుకోవాలి, అయితేనే జిగురు వస్తుంది పిండికి బాగా. ఇలా చపాతీ పిండిలాగా కలిపేసుకోవాలి. అవసరమైతే కొంచెం వాటర్ యాడ్ చేసుకోవచ్చు. యాడ్ చేసుకొని కలుపుకున్న తర్వాత కొంచెం పిండిని ఇలా చేతిలోకి తీసుకొని రౌండ్ బాల్ లాగా చేసుకోవాలి. మిగిలిన పిండిని ఏదైనా మూత కవర్ చేసి ఉంచాలి, లేదంటే డ్రై అయిపోతుంది. ఇప్పుడు ఏదైనా ఒక ప్లాట్ఫామ్ ఏదైనా లేదా చపాతీ పీట పైన పొడి పిండిని వేసుకోవాలి. వేసుకున్న తర్వాత మనం కలుపుకున్న పిండిని ఇలా చపాతీ కర్రతో ఒత్తుకోవాలి. బాగా పల్చగా ఒత్తుకోవాలి. ఇలా పల్చగా రుద్దుకున్న తర్వాత ఒక చాక్తో ఇలా ఎడ్జెస్ని మొత్తం తీసేస్తున్నాను. ఎందుకంటే ఇది బియ్యం పిండి కదా, కరెక్ట్గా రాదు. సో ఎడ్జెస్ని మొత్తం కట్ చేసేస్తున్నాను. ఎడ్జెస్ మొత్తం తీసేసిన తర్వాత మీకు నచ్చిన షేప్స్లో కట్ చేసుకోవచ్చు. నేను ఇక్కడ ట్రయాంగిల్ షేప్లో కట్ చేస్తున్నాను. చాక్కి కొంచెం నూనె రాసుకుంటూ కట్ చేయాలి, లేదంటే అంటుకుపోతుంది. ఇలా ట్రయాంగిల్ షేప్స్లో కట్ చేసేసుకోవాలి. మీకు స్క్వేర్ షేప్ ఇష్టం ఉంటే స్క్వేర్ షేప్ లేదా రౌండ్ షేప్ ఏదైనా కట్ చేసుకోవచ్చు. నేను ఇక్కడ ట్రయాంగిల్ షేప్స్లో కట్ చేస్తున్నాను. ఇలాగే అన్నీ కట్ చేసేసుకోవాలి. కట్ చేసుకున్న తర్వాత కడాయిలో ఆయిల్ పెట్టుకుని ఆయిల్ హీట్ అయిన తర్వాత దాంట్లో మనం కట్ చేసుకున్నవి వేసేసుకోవాలి. వేసుకొని అటు ఇటు తిప్పుతూ అవి బాగా ఫ్రై అయ్యేంత వరకు ఫ్రై చేసుకోవాలి. అవి ఇలా బాగా ఫ్రై అయిన తర్వాత వీటిని పక్కకు తీసేసుకోవాలి. ఇవి ఎక్కువ కలర్ రావు, ఎందుకంటే ఉట్టి బియ్యం పిండి వాడాం కదా, దానికోసం. ఇలా అన్నీ తీసేసుకొని నెక్స్ట్ ఇలాగే బ్యాచ్ వైజ్గా మిగిలినవన్నీ వేసుకొని ఫ్రై చేసేసుకోవాలి. ఇది ఫ్రై అయిందని ఎలా తెలుస్తుందంటే ఆయిల్లో బబుల్స్ రావడం ఆగిపోతే ఈ ఫ్రై అయిపోయినట్టే. ఇంకా పక్కకు తీసేసుకొని ఒక బౌల్లోకి తీసేసుకోవాలి. ఇలా ఒక బౌల్లోకి తీసేసుకోవాలి. తీసుకున్న తర్వాత దీంట్లో సాల్ట్ని వేసుకోవాలి. ఇలా స్ప్రింకిల్ చేసుకోవాలి. స్పూన్తో వేయకూడదు, ఒకే చోట పడుతుంది. చేత్తో వేసుకుంటేనే కరెక్ట్గా పడుతుంది. తర్వాత కారం కూడా వేసుకోవాలి. మీకు ఇష్టం ఉంటే జీరా పౌడర్, గరం మసాలా కూడా వేసుకోవచ్చు. వేసుకొని జస్ట్ ఇలా గిన్నెని ఇలా పైకి కిందకి చేస్తూ ఉంటే ఉప్పు కారం బాగా కలిసిపోతుంది. ఇలా మొత్తం కలిసిపోయిందంటే ఇంక మన రెసిపీ రెడీ అయిపోయినట్టే. అండ్ ఫ్రెండ్స్, మీకు వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అస్సలు మర్చిపోకండి.